నేటి తంత్రం యూట్యూబ్ ఛానల్కి స్వాగతం సుస్వాగతం. ఈరోజు ఈ వీడియోలో ఆంజనేయ స్వామి యొక్క అత్యంత శక్తివంతమైన మంత్రాన్ని పఠిస్తాం. మీలో ఉన్న అతీంద్రియ శక్తుల్ని జాగృతం చేసి మీ శత్రువులను ఎదుర్కొనే శక్తిని మీకు ప్రసాదించే అద్భుతమైన హనుమాన్ మంత్రాన్ని ఈ వీడియో ద్వారా తెలుసుకుందాం. నా వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోలకు నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మంగళవారం రోజు ఆంజనేయ స్వామి ఆలయానికి వెళ్ళి ఆలయంలో కూర్చొని ఈ మంత్రాన్ని 108 సార్లు పఠిస్తే ఈ మంత్రసిద్ధితో మీలో ఉన్న అతీంద్రియ శక్తులు జాగృతమై మీకున్న శత్రువులతో పోరాడే ధైర్యాన్ని మరియు శక్తిని ప్రసాదిస్తాడు ఆంజనేయ స్వామి. కనుక ఈ మంత్రాన్ని 108 సార్లు వినండి, పఠించండి. ఆంజనేయ స్వామి అనుగ్రహానికి పాత్రవండి. మంత్రం: నమో వజ్రదేహాయ, నమో వాయుపుత్రాయ, నమో రామదూతాయ, పాహి మాం పాహి మాం. నమో వజ్రదేహాయ, నమో వాయుపుత్రాయ, నమో రామదూతాయ, పాహి మాం పాహి మాం. నమో వజ్రదేహాయ, నమో వాయుపుత్రాయ, నమో రామదూతాయ, పాహి మాం పాహి మాం. నమో వజ్రదేహాయ, నమో వాయుపుత్రాయ, నమో రామదూతాయ, పాహి మాం పాహి మాం. నమో వజ్రదేహాయ, నమో వాయుపుత్రాయ, నమో రామదూతాయ, పాహి మాం పాహి మాం. నమో వజ్రదేహాయ, నమో వాయుపుత్రాయ, నమో రామదూతాయ, పాహి మాం పాహి మాం. నమో వజ్రదేహాయ, నమో వాయుపుత్రాయ, నమో రామదూతాయ, పాహి మాం పాహి మాం. నమో వజ్రదేహాయ, నమో వాయుపుత్రాయ, నమో రామదూతాయ, పాహి మాం పాహి మాం. నమో వజ్రదేహాయ, నమో వాయుపుత్రాయ, నమో రామదూతాయ, పాహి మాం పాహి మాం. నమో వజ్రదేహాయ, నమో వాయుపుత్రాయ, నమో రామదూతాయ, పాహి మాం పాహి మాం. నమో వజ్రదేహాయ, నమో వాయుపుత్రాయ, నమో రామదూతాయ, పాహి మాం పాహి మాం. నమో వజ్రదేహాయ, నమో వాయుపుత్రాయ, నమో రామదూతాయ, పాహి మాం పాహి మాం. నమో వజ్రదేహాయ, నమో వాయుపుత్రాయ, నమో రామదూతాయ, పాహి మాం పాహి మాం. నమో వజ్రదేహాయ, నమో వాయుపుత్రాయ, నమో రామదూతాయ, పాహి మాం పాహి మాం. నమో వజ్రదేహాయ, నమో వాయుపుత్రాయ, నమో రామదూతాయ, పాహి మాం పాహి మాం. నమో వజ్రదేహాయ, నమో వాయుపుత్రాయ, నమో రామదూతాయ, పాహి మాం పాహి మాం. నమో వజ్రదేహాయ, నమో వాయుపుత్రాయ, నమో రామదూతాయ, పాహి మాం పాహి మాం. నమో వజ్రదేహాయ, నమో వాయుపుత్రాయ, నమో రామదూతాయ, పాహి మాం పాహి మాం. నమో వజ్రదేహాయ, నమో వాయుపుత్రాయ, నమో రామదూతాయ, పాహి మాం పాహి మాం. నమో వజ్రదేహాయ, నమో వాయుపుత్రాయ, నమో రామదూతాయ, పాహి మాం పాహి మాం. నమో వజ్రదేహాయ, నమో వాయుపుత్రాయ, నమో రామదూతాయ, పాహి మాం పాహి మాం. నమో వజ్రదేహాయ, నమో వాయుపుత్రాయ, నమో రామదూతాయ, పాహి మాం పాహి మాం. నమో వజ్రదేహాయ, నమో వాయుపుత్రాయ, నమో రామదూతాయ, పాహి మాం పాహి మాం. నమో వజ్రదేహాయ, నమో వాయుపుత్రాయ, నమో రామదూతాయ, పాహి మాం పాహి మాం. నమో వజ్రదేహాయ, నమో వాయుపుత్రాయ, నమో రామదూతాయ, పాహి మాం పాహి మాం. నమో వజ్రదేహాయ, నమో వాయుపుత్రాయ, నమో రామదూతాయ, పాహి మాం పాహి మాం. నమో వజ్రదేహాయ, నమో వాయుపుత్రాయ, నమో రామదూతాయ, పాహి మాం పాహి మాం. నమో వజ్రదేహాయ, నమో వాయుపుత్రాయ, నమో రామదూతాయ, పాహి మాం పాహి మాం. నమో వజ్రదేహాయ,
नमो वायुपुत्राय नमो रामदूताय पाहि मां नमो वज्रदेहाय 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 नमो वायुपुत्राय नमो रामदूताय पाहि मां